ఓం శ్రీ స్వామియే శరణమయ్యప్ప. ఓం శ్రీ స్వామియే. ఓం శ్రీ స్వామియే. ఓం విఘ్నేశ్వరాయ నమః. ఓం కుమారాయ నమః. ఓం గురవే నమః. ఓం శ్రీ స్వామియే శరణమయ్యప్ప. ఓం శ్రీ స్వామియే శరణమయ్యప్ప. ఓం శ్రీ స్వామియే శరణమయ్యప్ప. ఓం శ్రీ స్వామియే శరణమయ్యప్ప. ఓం శ్రీ స్వామియే అటువంటి అక్కడ పోయింది స్వామి ఇక్కడ. ఓం శ్రీ స్వామియే శరణమయ్యప్ప. ఓం గౌరీపుత్రాయ నమః. ఓం గణేశదక్షాయ నమః. ఓం గణేశాయ నమః. ఓం స్కందగ్రాజాయ నమః. వగ్రుజ్యాయ నమః. ఓం భూతాయ నమః. ఓం దక్షాయ నమః. ఓం దక్షిత్యాయ నమః. కుంకుమ ఇవా ఇక్కడ పడుతున్నాయి అబ్బా నీళ్ళు మళ్ళీ. ఓం త్రిభుజాయ నమః. ఓం అగ్నిభుజాయ నమః. ఓం ఇంద్రప్రద్యాయ నమః. ఓం ఇంద్రశ్రియాయ నమః. ఓ వాణిజ్యాయ నమః. ఓ అకస్యాయ నమః. ఓ వరసిద్ధి ప్రధాన్యాయ నమః. ఓ సర్వప్రియాయ నమః. ఓ సర్మత్కాయ నమః. ఓ సృష్టికర్తాయ నమః. ఓం దేవాయ నమః. ఓం నేచత్యాయ నమః. ఓం శివాయ నమః. ఓ శివశుద్ధాయ నమః. ఓం బుద్ధిప్రదాయ నమః. ఓం శాంతాయ నమః. ఓ బ్రహ్మచారిణే నమః. ఓ గజాయ నమః. ఓ దైవమాత్రాయ నమః. ఓ మునిత్యాయ నమః. ఓ భక్త వినాశనాయ నమః. ఓ ఏకదంతాయ నమః. ఓ చతుర్వాయాయ నమః. ఓ చతురాయ నమః. ఓ శక్తియుతాయ నమః. ఓ లంబోదరాయ నమః. ఓ సూర్ణకనాయ నమః. ఓ హరాయ నమః. ఓం బ్రహ్మ విభూత్యాయ నమః. ఓం శ్రీకాలాయ నమః. ఓం గ్రహత్యాయ నమః. ఓం సోమజ్ఞాయ నమః. ఓ చండాయ నమః. ఓ గుణత్యాయ నమః. ఓ గురజ్యాయ నమః. ఓ అక్షమిత్యాయ నమః. ఓ స్వయసిద్ధాయ నమః. ఓ సిద్ధత్యాయ నమః. ఓం శాశ్వత్యాయ నమః. ఓం ప్రకృత్యాయ నమః. ఓం త్రివజ్యాయ నమః. ఓం విప్రత్యాయ నమః. ఓం ఘనత్యాయ నమః. ఓం చక్రిన్యాయ నమః. ఓం క్షిప్రాయ నమః. ఓం ప్రధన్యాయ నమః. ఓం శ్రీదాయ నమః. ఓం అపుణ్యాయ నమః. ఓం ఉత్పలగారాయ నమః. ఓం శ్రీపత్యాయ నమః. ఓం శ్రితాయ నమః. ఓం శుద్ధత్యాయ నమః. ఓం కులబుద్ధ్యాయ నమః. ఓ జటాయ నమః. ఓ రోగాయ నమః. ఓ కల్మిష్గాయ నమః. ఓ చంద్రుండాయ నమః. ఓ కాంతాయ నమః. ఓ పాపహిరాయ నమః. ఓ సముక్త్యాయ నమః. ఓ సిద్ధ్యాయ నమః. ఓ సంజ్ఞాయ నమః. ఓ చక్యుద్యాయ నమః. ఓ శాంతాయ నమః. ఓ కైలాసుకద్యాయ నమః. ఓ అచిత్యాయ నమః. ఓ గ్రహాయ నమః. ఓ జ్ఞాయ నమః. ఓం దయాదయాయ నమః. ఓ దత్తాయ నమః. ఓ బ్రహ్మష్ట్యాయ నమః. ఓ ప్రకృత్యాయ నమః. ఓ కంఠాయ నమః. ఓ విభూత్యాయ నమః. ఓ విచ్ఛాయ నమః. ఓ విద్యాయ నమః. ఓ నాగజ్ఞాయ నమః. ఓ సులకంఠాయ నమః. ఓ స్వయకర్తాయ నమః. ఓ పాప శుప్రియాయ నమః. ఓ శర్మాయ నమః. ఓ స్థులగ్నాయ నమః. ఓ గ్రణాయ నమః. ఓ తీరాయ నమః. ఓ అగ్నియాయ నమః. ఓ ప్రతిత్యాయ నమః. ఓ శృతిప్రాయ నమః. ఓ అకృత్యాయ నమః. ముఖ్యాయ నమః. ఓ పాలనేత్రాయ నమః. ఓ ప్రభువాయ నమః. ఓ పింగళాయ నమః. ఓ పుత్తిష్ఠునాయ నమః. ఓ శివహస్తాయ నమః. దృఢజ్ఞాయ నమః. త్రినేత్రాయ నమః. ఓ శక్తిధరాయ నమః. ఓం పిశాచ ప్రజ్ఞాయ నమః. ఓ తారకాసుర సంహరణాయ నమః. ఓ రక్షోభిర్దాయ నమః. ఓ మతాయ నమః. ఓ ప్రమత్యాయ నమః. ఓ ఉత్తర్జ్ఞాయ నమః. ఓ సురసరక్షత్యాయ నమః. ఓ దేవసేనాయ నమః. ప్రజ్ఞాయ నమః. ఓ భక్తిస్థాయ నమః. ఓ పశుత్యాయ నమః. ఓ శక్తిధరాయ నమః. ఓ కుసురదాయ నమః. ఓ క్రౌరచదాయ నమః. ఓ సేనానియే నమః. ఓ అగ్నిజ్ఞాయ నమః. ఓ విసిక్యాయ నమః. ఓ శక్రజ్ఞజాయ నమః. ఓ శివస్వామియే నమః. ఓ గుణస్వామియే నమః. ఓ సర్వస్వామియే నమః. ఓ సనత్యాయ నమః. ఓ శక్తిధనాయ నమః. ఓ క్షోభ్యాయ నమః. ఓ పార్వతీప్రియనందనాయ నమః. ఓ గంగాసుతాయ నమః. ఓ శంకరత్యాయ నమః. ఓ హౌత్యాయ నమః. ఓ భౌత్మజాయ నమః. ఓ భృజాయ నమః. ఓ అమృజాయ నమః. ఓ రుదజ్ఞాయ నమః. ఓ అనంతర్జ్ఞాయ నమో. ఓ శాస్త్రాయ నమో. సృష్టాయ నమో. రాజరాజిచ్చాయ నమో. రాజశేఖరాయ నమో. రాజోచ్చాయ నమో. మంజులేశాయ నమో. ఓ వరత్యాయ నమో. వరద్యాయ నమో. వాయువాహనాయ నమో. వజ్రాంజాయ నమో. విష్ణుప్రత్యాయ నమో. ఓ గణత్ప్రాణాయ నమో. బలత్యాయ నమో. త్రిలోచ్యాయ నమో. అతిబలాయ నమో. ఓం కస్తూరి జలకాయ నమో. పుష్కలేశాయ నమో. పద్మాయ నమో. వజ్ఞాయ నమో. కావలాయ నమో.
బహస్తాయ నమో వనజ్ఞాయ నమో శాపస్థాయ నమో పట్కరూపాయ నమో ఓం విఘ్నపావనాయ నమో షడ్ద్రాద్రాక్షాయ నమో పంచష్టాక్షాయ నమో పరాశక్తి వినాయకాయ నమో పంచరస్తాయ నమో పంచారక్షుతాయ నమో ఓ పండిత్యాయ నమో ధర్మసుతాయ నమో న్యాయమాయ నమో కవచాయ నమో వర్ధ్యాయ నమో ఓం వజ్రవాహనాయ నమో ఓం శ్రీధర్మశాస్త్రాయ నమో న్యాయ నమో కవచాయ నమో కరిటుభ్యాయ నమో కండత్యాయ నమో ప్రియాయ నమో సోదరాయ నమో ఓం పుణ్యాధ్యక్షాయ నమో శత్రుపవనాయ నమో గృత్యాయ నమో సురిణి నమో కృపాలినే నమో ఓ వేణువాదవాయ నమో కంబుకంఠాయ నమో ఓ కలదుర్భుషాయ నమో ఓ దుర్భచడాయ నమో విల్లాల వీరాయ నమో ఓ వీరత్యాయ నమో వీరత్రాయ నమో ఓం విదిత్రాయ నమో అయ్యప్పనే అచ్చన కోవిల అరసే కులత్కుల బాలకనే ఎరిమెల్లి శాస్త్రావే వావరిన్ స్వామియే కన్యముల మహానపతి నాగరాజావే మాలిక వృత్తులోక మాతావే కర్పూర స్వామియే సేవికానందమూర్తియే కాశీవాసియే హరిద్వని వాసియే శ్రీరంగపట్టవాసియే నాద ప్రియునే గొల్లపొడి ధర్మశాస్త్రావే సద్గురునాథనే విల్లాలి వీరనే వీరమణి కంఠనే ధర్మశాస్త్రావే శరణకోశ ప్రియునే కాంతమలయ వాసనే పొంబావల వాసనే పందల శిశువే పందల రాజకుమారనే వావరింతోలనే మోహిని సుతనే కన్కణ్ దైవమే కలియుగ వరదనే సర్వనికారణమూర్తియే ఓ మూషిక రక్షకనే మహిషి వర్ధనే వన్పులి వాహనే భక్తజిత వాసనే భూలోక వాసనే ఐదముల వాసనే శబరిగిరి ఓ కుమార స్వామియే ఓం కుమార స్వామియే ఓం కుమార స్వామియే ఓ విఘ్నేశ్వరునికే ఓ విఘ్నేశ్వరునికే ఓ విఘ్నేశ్వరునికే ఓం శ్రీ స్వామియే శరణయ్యప్ప ఓం శ్రీ స్వామియే శరణయ్యప్ప ఓం శ్రీ స్వామియే శరణయ్యప్ప ఓం కుమార స్వామియే శరణయ్యప్ప ఓం కుమార స్వామియే శరణయ్యప్ప ఓం కుమార స్వామియే శరణయ్యప్ప ఓం విఘ్నేశ్వర స్వామియే శరణయ్యప్ప ఓం విఘ్నేశ్వర స్వామియే శరణయ్యప్ప ఓం విఘ్నేశ్వర స్వామియే శరణయ్యప్ప ఓం శ్రీ స్వామియే శరణయ్యప్ప స్వామి శరణం అయ్యప్ప శరణం భగవాన్ శరణం భగవతి శరణం దేవన్ శరణం దేవి శరణం దేవన్ పాదం దేవి పాదం స్వామి పాదం అయ్యప్ప పాదం అయ్యప్ప పాదం స్వామి పాదం భగవానే భగవతియే ఈశ్వరినే ఈశ్వరియే స్వామియే అయ్యప్ప అయ్యప్పో స్వామియే పల్లింకట్టు శబరిమలట్టు ఇరుముడి కట్టు శబరిమలట్టు కళ్ళెం ముల్లెం కాలికి మెత్తి ఏంది విడయ్యా చిక్కు విడయ్య దేహ బలందా పాద బలంద యారై కానే స్వామి కానే స్వామి మారే అయ్యప్ప మారే నెయ్యాభిషేకం స్వామికే తేనాభిషేకం స్వామికే విభూదాభిషేకం స్వామికే చందనాభిషేకం స్వామికే కర్పూర దీపం స్వామికే భస్మాభిషేకం స్వామికే అప్ప అప్ప శరణమప్ప కాపాడప్ప శరణమప్ప అయ్యప్ప అయ్యప్ప కరుణించప్ప అయ్యప్ప చల్లగా చూస్తే అయ్యప్ప నీ మాల వేస్తాం అయ్యప్ప మళ్ళీ మళ్ళీ వేస్తాం అయ్యప్ప నీ కొండకొస్తాం అయ్యప్ప కాపాడప్ప అయ్యప్ప తప్పులు ఉంటే అయ్యప్ప క్షమించప్ప అయ్యప్ప క్షమించప్ప అయ్యప్ప ఓం శ్రీ స్వామియే శరణమయ్యప్ప ఓం శ్రీ స్వామియే శరణమయ్యప్ప ఓం శ్రీ స్వామియే శరణమయ్యప్ప సహస్రానం కులదైవమం ఓం శ్రీ స్వామియే యశోదనిత్తం మతం పితా గురుద్రోష్యం సత్తారం అహం వందేవం ధన్యానిదం ఓం శ్రీ స్వామియే అరుణోదయం సకాల నీలికుండధారణం నీలంబరం ధరం దేహం వందేహం బ్రహ్మనందనం ఓం శ్రీ స్వామియే శరణమయ్యప్ప చాపబాణమస్తే శ్రుత దక్షిణం వివలగ్నం ఖండం ధరం వందేహం విష్ణునందనం ఓం శ్రీ స్వామియే శరణమయ్యప్ప వక్రుడృఢం రక్తనేత్ర సర్వమాలా విభూషణం రుడతర దేవం వందేహం శంభునందనం ఓం శ్రీ స్వామియే శరణమయ్యప్ప విపులతద్భుత దేగం చంద్ర వినాశనం కిరక్క శాస్త్రానం వందేహం పాండ్యనందనం ఓం శ్రీ స్వామియే భూత శరణమయ్యప్ప బేల సమం సేమం కంద్రాజ్యది నివాసనం మణికంఠ నిత్యవందనం శక్తినందనం ఓం శ్రీ స్వామియే శ్రీహరిపుత్రం దేవం శ్రీహరిధర్మరాజ్మనం శబరగిరీశ్వరం దేవం నమామి భూతనాయకం ఓం శ్రీ స్వామియే శరణమయ్యప్ప జగత్ప్రియం జగన్నాథం జగన్నాయకదాకం జగదీశ్వరం కృపం పూర్ణం నమామి భూతనాయకం ఓం శ్రీ స్వామియే భూతదేశధారక బ్రహ్మగిరీశగిరిత్మజం పరమేశ్వరం దేవం నమామి పాపనాశనం ఓం శ్రీ స్వామియే శరణమయ్యప్ప
జనార్దన సుతం దేవం వంశం మనోహరం వనం ప్రియం దేవం జమామి కదా. నేను మేము మేము జ్ఞానముతోను జ్ఞానంతో అజ్ఞానంతోను అజ్ఞానంతో తెలిసి తెలిసి తెలియక తెలియక చేయు చేయు సకల తప్పు ఒప్పులను సకల తప్పు ఒప్పులను మన్నించి మన్నించి కాపాడుము. కాపాడు. శబరిగిరి అష్టోద సోపానమున శబరిగిరి అష్టోదశ సోపానమున షణ్ముఖదారిని అమరి ఉండి షణ్ముఖధారినివై అమరి ఉండి కాశీ కాశీ రామేశ్వరం రామేశ్వరం పాండ్య పాండ్య కేరళ కేరళ దేశములను దేశములను ఏక చక్రాధిపత్యముగా ఏక చక్రాధిపత్యంగా పరిపాలించి కాపాడు. పరిపాలించు కాపాడు. ఓ శ్రీ ఓ శ్రీ హరిహర సుతన్ హరిహర సుత ఆనంద చిత్తన్ ఆనంద చిత్త అయ్యన్ అయ్యన్ అయ్యప్ప అయ్యప్ప మీ పాదారి వందములే పాదారి వందములే మాకు శరణు.